Hello， 北基道同你讲联合国上个礼拜19号搞完呢个英女王嘅伊丽莎白二世英国嘅国葬之后咧，好多人都飞咗去，好多领袖飞咗去呢个纽约联合国总部开大会，跟住咧就开咗好多会，有啲就系元首嘅发言啦。马克龙啊，拜登啊，咁咪谴责啦，系嘛？卓惠斯啊，总言之就系元首级就元首级，跟住就到外长级，咁啊仲有啲合作噶嘛？好啦，好多时咧，大家都会喺联合国发言，但系咧，你哋嘅 information 咧冇咁勤力噶，因为人哋 provide 俾你噶嘛，你啲 KOL， 哎呀，边个讲嘢咁啊？我 OK， 咁啊讲，其实王毅啊讲咗两次嘢喎。但是大家都可以可能 mix 埋咗，但是我要非常仔细分开同你哋讲，有新嘢唔係旧嘢，思想领域同埋点样分析，点样去諗嘢。嗱，我今日呢响有案例嚟讲呢，我就教你点諗嘢，又系塞钱俾大家嘅袋嘅，就係、用正反顺逆思维嘅方法，仲用推理大法睇下乜嘢叫做思维逻辑合唔合理至得㗎嘛，好冇？而家開始。喺23號呢就係咁講嘅。23號呢、這個即係美東時間啦。美東時間23號呢就係咁講嘅。聯合國秘書長古特雷斯在9月23號出席聯合國大會期間，與中國國務委員兼外長王毅會面。討論重點就是討論氣候等領域上的加強合作。王毅24號發言時重申北京有意統一，嗱，聽清楚啊，有意統一台海兩岸的決心。聯合國的聲明提到，古特雷斯是感謝中國在聯合國的活動和貢獻，雙方亦都討論了烏克蘭的和平和安全议题，他们重新有抱负的方式应对气候的重要性，以及加倍努力确保2020年联合国野生动物多样性大会的会议成果可以成功。是的，古特雷斯同时表明有意在和平安全發展和人權的聯合國動盟上與中國加強合作。聽清楚啊，聽清楚啊，人權聯合國啊是安全、和平安全發展與及人權的聯合國動盟上，真係關人權的，與中國加強合作。新华社则报道则指出，王毅表示北京是赞赏古特雷斯在乌克兰问题上面的积极斡旋并取得成果。那我真的不觉得有取得成果喎，而家划就划咗船啱，有啲交换咗战俘，咁你都可以话是成果嘅。就是站在和平一边亦继续自己嘅方式发挥作用，又呼吁俄烏兩國不要將戰火擴大。中國的意思就是不要將戰火作擴大，就你們4466自己劈死去先啦。另外王毅稱別個國家出於一己私利，以多邊主義為名行單邊主義之實，批評以維護規則的旗幟大搞小圈子，但強調中國堅定支持聯合國在國際事務中的核心地位，以及應對和平安全挑戰發揮更大作用。嗱，這個就是跟古特雷斯見面的時候他講的嘢啦。好，24號他又講嘢了，在聯合國大會即是要上台講的發言時談及台海問題，稱只有完全統一才令台灣和平台海和平。喂，第一次講㗎咋，即係話簡單地講，你要台海和平就要統一，
揚言北京會以最大方式阻止外部干預台灣。嗱，呢個係新嘅亮點啊！講說話唔同咗，好少嘅啫，其實好少嘅啫。我哋繼續睇聯合國發言，佢話堅持喎，強調堅決打擊台獨分裂活動。呢個上台講㗎，王毅強調係有堅決打擊台獨分裂活動嘅決心。一陣間翻嚟就分析王毅講嘅呢段說話究竟講啲乜啦 ？detail 會話俾你知。我哋繼續講講王毅喺聯合國發表講話，佢嘅心理狀態係點？佢究竟講咗啲乜嘢？而講嘅係用啲乜嘢邏輯？好冇？再講，中國國務委員兼外長王毅上週六24號喺聯合國大會發言。今次而家只係外長級發言，佢同拉夫羅夫係同一時期發言，並不是元首級發言嘅時間。好啦，佢強調堅決打擊台獨分裂活動，以最大利益舉措，唔係最大啊，係最利己益舉措，排除外部勢力干涉。王毅講：台灣自古以來就是中國領土，不可分割的一部分。中國國家主權和領土完整從未分割，大陸與台灣同屬一個中華的事實從未改變，全體中華兒女追求祖國統一努力也從未停止，中國願意以最大誠意盡最大努力實現和平統一，兩岸和平統一。王毅強調，一個中國的原則是國際社會的普遍共識，是公認的國際關係基本準則，任何干涉中國內政的圖謀必將遭到中國人民堅決反對，任何試圖阻擋中國統一大業的行徑必將被歷史巨輪剪碎。好了，這裡都是讀了分零鐘字啫。好了，我們分析用我們的我教你的趁勢價值投資法的結果體驗大法的再入第二 part， 就是正反順逆思維邏輯。第一件事你要記住，這裡剛才講的是有兩段東西的。第一段東西就是23號去跟古特雷斯講，不是好像那些發言那樣講的，去跟古特雷斯講就是說，喂，要令到台海和平呢，得一個方法的啫，就是統一，統一了就沒有這個台海危機咯。這個就是他的故事結果了。但是現在告訴你，台海兩大地方有一大地方告訴你，我們是互不隸屬的，你怎可以統一我呢？對不對？還有剛剛說了的十年台灣和中國，喂，做了很多事了，我們已經跟你設計了，你們第時怎樣怎樣怎樣，喂，完全是平衡時空操作都不緊要。重點是王毅說，現在再說了，台灣自古就是中國領土不可分割的一部分。如果這個是真的，其實很簡單的，那你不是拿上聯合國，喂，由頭到尾這個都是叫做台灣省，我們幾時幾日呢已經是在我們的中國版圖裡面已經有的了。是啊，他現在是佔據了這個版圖，所以我來收回又完了的了。為什麼啊？你拿出證據就可以了，這個世界有個叫做證據的嘛，不是叫做喂自古以來自到幾古啊？你中國成立了這麼久，人家就有這麼久在這裡了，那你又沒有一日去統治過他？甲仔國有的，真的 有統治過他，在二次世界大戰。是啊，
嗰陣時你有冇？又冇喎。咁你一定要話俾人知，自古以來幾多嗱？香港好簡單嘅啫，你押一塊土地啊，逆權侵佔，你可以話俾政府知，我八幾年影咗張相，嗰、那個係我，我有曬多條文喺度，呢間屋我已經響蓋咗幾多年，而家呢笪地方我嘅，就打官司逆權侵佔，你都要證明啊嘛，唔好淨係講自古以來嗱，當然。我就絕對尊重中國中華人民共和國，香港是中華人民共和國不可分割的一部分，因為割了出去嘛，現在收回，我現在生活在香港，我當然尊重香港的所有法律，包括國安法，還有你要我尊重這個共產黨，我當然尊重，你要我信埋共產黨，入埋共產黨都得，你要告訴我知點解嘛，是不是不入就會殺頭，是的，那我一定即刻入啦。那香港如果是的話，為什麼不會有一個叫共產黨，其他那些這樣的黨，新民黨啊，那些什麼黨全部收曬入去啦。因為你說多黨制啊嘛，有言論自由啊嘛，可以批評政府啊嘛，但是不要令到人家厭惡政府，我沒有啊，千萬不要這樣講，我句句嘢都很清楚，我非常愛護我祖國，我以我中國人的身份，我很少用中國香港人的，中國人不是中國人，香港人是香港人，是不是有中國人的血統？有什麼人血統都可以，你說就可以了，明白嗎？不要只是得個說字，有證據的嘛，明白？繼續說，下一次回來。 Hello，Hello， 我們繼續說王毅聯合國說話，他究竟用些什麼邏輯。他第一件事在23號跟古特雷斯說了，就是說喂，你要令到台海和平很簡單的，統一了就和平了，現在統一不到的嘛，現在不是用統一添，人家說你兩個，喂，我跟你互不隸屬，你做什麼來統一啊？還有中美關係、中美原則那些，一個中國原則，一個中美關係，人家講了一樣很重要的東西，就是喂，不能夠改變現狀的，要和平統一，和平統一很簡單的嘛，你要跟對方談的嘛，不是即是現在跟兩組人 A 就說這樣， B 說這樣不對嘛，那大家談一下，談不到就不要談，那就是這樣，不要談你可以選擇武力，喂，我打你的都可以，你就打吧，我有防禦能力，還有第三者說喂，我幫緊佢㗎喎，我賣緊軍火俾佢喎。但係大家係咪有發覺喂，始作俑者似乎係美國啊，佢兩邊都幫㗎喎。當日係幫你制衡呢個前蘇聯，又氹你入局㗎，你都可以咁講㗎喎。係啊，佢幫咗你，仲要搞到你喺 WTO 賺咁多錢，又搞到你係世界第二經濟體幾辛苦。係咪啊？但你又賺了很多錢，你又貪了很多污，跟住咪打貪啦，而家我咪縮貪啦，我又啱喎，所有嘅都啱噶。但你有冇覺得你自己思想好混亂？係啊，因為你表裏唔一嘛，表裏唔不一，咁啊即係點啊？喂，你亂過亂世佳人啦，你又係要道貌岸然，又係做緊呢個教授，但係你又鹹濕喎。你又鍾意啲大波嘅，又鍾意啲未成年少女喎，咁你道德規範你又唔可以壓抑到你個行為舉止，你讀咁多書都冇辦法阻止你嘅情緒繼續爆發落去嘅時候，你最後尾咪做錯事囉。唔做錯事嗰啲點呀？因為你自己嘅道德標準高，撳得低你個情緒，咁咪冇事囉，一有事嘅時候就好大件事㗎啦，是的，即使你越來越專，專到是一個超級無敵勁抽的科學家，你覺得你可以找到東西做，找不到的。喂，我研究這個火星裡面的一些不知什麼，哇，很勁抽的，是啊，那只有兩個是你老闆的，沒有的，你一是就有東西做，一是就沒有東西做的，因為你是專家中專家嘛，是啊，咁咪自己做研究啦，自己寫書啦，自己發表乜嘢啦，睇下有冇人
有冇人咩俾 sponsorship 你啦？係咁嘅啫，唔係你可以想點啊？仲有啊，嗰啲大家都未必想知，又知咗又唔係覺得一定要即刻要知嘅嘢，你知道都冇用嘅，咁複雜嘅，係好複雜嘅。既然如果有一笪地方話互不隸屬，而呢個已經係事實，佢又就嚟走出國際舞台，你突然之間啪一句，要令台海和平得一個方法就要統一，跟住又翻嚟咯，我哋用咗最大嘅節制㗎喇，我哋而家係祈求和平統一，不過後面我擺咗好多人，喂，我同你去講數，後面你擺咗2000友喎、你叫我單拖嚟同你傾，跟住你話我同你和平統一，同你傾㗎咋，嗰啲跟我一間去食飯㗎咋，喂，一圍12人，我當你一圍係10個人，一十圍都係100人咋喎，你而家開200宴喎，喂，有邊間酒樓或者宴會廳擺得到200圍呀、大佬，係呀，你帶2000友嚟喎，你而家咁樣做喎，佢跟住仲講，喂，完全不可分割，你咪證明自己係完全不可分割囉，但係分割咗咁多年喎，佢又有發展，你又有發展，咁不如自己發展啦，唔得，佢一定係要隸屬我，佢又未交個會費俾你喎，佢又嚟同你建廠喎，又搞啲咁嘅外包喎，你又要佢啲晶片喎，跟住你又要帶佢喎，喂，呢度我㗎喎，喂，唔係嘛，咁你都講得出嚟，係啊，邏輯係咪好分亂，而家你話俾人知，阻止你，喂，而家大家真係阻止緊一樣嘢，就係台海唔好開戰咋嘛，你而家話我唔開戰，可以有一個方法㗎，唔開戰，我哋用5年時間傾掂佢，咁咪即刻可以降溫囉，但係你唔係嘛，日日都飛嚟飛去，跟住就仲話俾人知，我第三艘航空母艦出嚟啦，今次拍照，喂，呢個唔係冇飛機㗎啦，擺咗20架飛機喺上面㗎啦，唔係得5、6架咁凋零啦，咁你真係想點呀？唔係威嚇囉，咁有乜可能係和平呀、所以係咪有啲問題呀、係咪有啲紛亂呀、咁點傾落去啫？因為你而家話傾㗎嘛，好，多謝各位。